보침로드 여기는 왜 이렇게 시끄럽냐. 보침로드 여기는 담양입니다. 담양에 청평이라는 곳에 국밥 거리가 있는데요. 여기서 가장 유명한 노란 간판 청평국밥 가게에 가서 막창 전골을 먹어보겠습니다. 가시죠. 사실 이번 두 분이시죠? 분들이 있어요? 하나씩 뭐야? 너무 많아. 막차 엄청 많은데? 맛 한번 볼까요? 그냥 국밥보다 기름기가 좀 있는. 맞아. 많네. 이것만 드셔주세요. 정신이 혼미해요. 맛있고 매워서. 비주얼부터가 좀 그렇지만 먹자마자 딱 매콤한 게 느껴져요. 그리고 뭔가 달콤한 맛이 있다, 단맛이.